สัพพะสัตตานัง พุทโธ เสฏโฐ ติโลกัสมิง สัพพะสัตตานัง พุทโธ เสฏโฐ ติโลกัสมิง สัพพะสัตตานัง ขอความนอบน้อมแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า ขอน้อมอภิวาทแด่พระสัทธรรมเจ้า ขอน้อมนมัสการพระอริยสงฆ์เจ้า ขอถวายความเคารพมายังท่านพระคุณเจ้า ท่านเจ้าคณะพระสังฆาธิการ ท่านครูบาอาจารย์พระสงฆ์องค์สังฆเจ้า ทุกรูปทุกต๋นทุกองค์ เจริญสุขเจริญพร สวัสดี มายังนักศีลนักบุญ ป้ออุ๊ยแม่อุ๊ย คนหนุ่มคนก๋ำ คนเฒ่าคนแก่ จุผู้จุคน ตี้เปิดเครื่องรับฟังอยู่ในเวลานี้ จะเป๋นตี้ไก๋ตี้ใก้ สุดเขตแคว้นแดนสยาม ตางทิศเหนือเนาะ ตางทิศตะวันออก ทิศเหนือติดเขตแม่สาย ทิศตะวันออกติดประเทศลาว เอาแม่น้ำโขงว่าแหละเนาะ อาจจะข้ามแม่น้ำโขงไปก็ได้ ทิศตะวันตก ปู๊นน่ะเนาะ ข้ามน้ำไปเถิงน้ำสาละวินปู๊นก้าเนาะ ทิศใต้นี่ คงจะข้ามหลายดอย หลายดอยเมืองแป้เมืองน่าน พดไปแถวเมืองตากปู๊นก้าเนาะ ผ่านไปเมืองลี้ พดไปเมืองตาก ถ้าจะเถิงกั๋นอยู่ ลักฟังอยู่หั้นไปฮู้เนาะ บางตี้บางแห่งไก๋สุดเขตแคว้นแดนสยาม แดนสยาม เขตแคว้น เขตแคว้นแดนล้านนา แดนสยามนี่มันปู๊นน่ะ ประเทศโกลกปู๊นน่ะ แต่เขตแคว้นแดนล้านนานี่ก็คงจะ สถานีคลื่นสีขาวคงจะครอบคลุมไปทั่ว ทั่วทุกทิศทุกทาง แดนล้านนา ก็มีหลายจังหวัด แปดจังหวัดภาคเหนือ ค่ำคืน ทุกๆ คืน ตั้งแต่เวลา 2 ทุ่มเป๋นต้นไป เถิงเวลา 4 ทุ่มโดยประมาณนั้น หมู่เฮาตังหลาย ป้ออุ๊ยแม่อุ๊ย คนหนุ่ม คนแก่ คนเฒ่า มีเปื้อนคนหลับเดิ็กมาอยู่ตวย หลายผู้หลายคนอยู่ตวยกั๋น ภายในครอบครัว หลายผู้หลายคน อยู่คนเดียวเปล่าเปลี่ยวเอกา มีแต่วิทยุเป๋นเพื่อน นอนหลับเดิ็ก บางทีก็หลับไปเหียก่อน ก่อนรายก๋านจะจบ บางทีก็ฟังไปตวย ทำงานไปตวย ก็แล้วแต่วิถีชีวิตของใผของมัน ทั้งนี้และทั้งนั้น หมู่เฮาตังหลาย จะไปลืมอนุโมทนาขอบคุณ เจ้าของสถานีทุกตี้ทุกแห่ง ทุกคลื่นความถี่ ทุกบ้านทุกจองทุกอำเภอ ตี้เปิดสัญญาณหื้อหมู่เฮาตังหลาย ได้ยินได้ฟังกั๋นในเวลานี้ ด้วยความเมตต๋าของเจ้าภาพ เจ้าของรายก๋าน เจ้าของสถานี เป๋นบุญเป๋นคุณกับหมู่เฮาตังหลายแต๊ๆ ลู่นี่เนาะ ถ้าบ่จะอั้นนี่จะง่อมนี่ ง่อมเหงากกงก เหมือนครกบ่ต๋ำอะ บ่ปากสักกำ อยู่หั้นกกงก เนี่ย ครกบ่ต๋ำนี่มันเป่าโคกโลกเลยเนาะ เฮาได้ยินได้ฟังก็เพราะว่า เจ้าของสถานีมีเมตตากรุณาต่อหมู่เฮาตังหลาย บางคนอาจจะฟังตางโทรศัพท์ มีน้อยหลายเนาะ ฟังตางโทรศัพท์ โดยเฉพาะอย่างยิ่ง รายก๋านเมื่อคืนวันจันทร์ วันจันทร์ วันเสาร์ วันพฤหัสนี่ อันนี้รายก๋านบ่มีเฟซบุ๊ก บ่ได้ออกตางเฟซ แต่ออกตางไลน์อยู่ ออกตางไลน์ก็มีสถานีวิทยุ คลื่นสีขาว แล้วก็มีสถานีวิทยุม่อนจอมผ่อ วัดอรัญญวิเวก สถานีวิทยุวัดอรัญญวิเวกนี่ บ่ได้ออกตึงวัน บ่ได้ออกตึงวัน ออกเฉพาะ วันจันทร์ วันพฤหัส วันศุกร์ เมื่อคืนเนาะ อันนี้ แต่ว่าต๋อนก๋างวันก็มี อันนั้นเป๋นรายก๋านของ รายก๋านของสภาวัฒนธรรม ชมรมน้อยหนาน สภาวัฒนธรรมอำเภอเวียงป่าเป้า ได้จัดตี้สถานีวัดอรัญญวิเวกคีรีนี่แหละ แต่เป๋นเวลาบ่าย 3 เถิง 5 โมง บ่าย 3 เถิง 5 โมง อันนี้ออนไลน์อยู่ เขาก็มีรายก๋านเพลงของเขา เพลงบ่าเก่าเน่อ โอ้ สมัยป้ออุ๊ยแม่อุ๊ยเป๋นสาวปู้นเนาะ ตี้เขาเอามาเปิดนั่นนะ บ่ฮู้อะ ถ้าเจ้น ถ้ารุ่นตี้ฟังอยู่นี่ก็จะฟังกั๋นตันอยู่ ถ้าใค่ได้ยินเพลงหมู่นั้นก็ไปเปิดฟังผ่อ เวลาบ่าย 3 เถิง 5 โมง มีเฉพาะวันจั๋นทร์กับวันปุธเน่อ 2 วันนี้เต้านั้นน่ะ ทั้งนี้และทั้งนั้นก็ได้รับความเมตต๋าจาก คุณโยมดารุณี คุณโยมดารุณีก็ได้มอบเวลาหื้อ ออกอากาศในท้องที่อำเภอเวียงป่าเป้า แล้วก็อำเภอใก้เคียง ในคลื่นความถี่ 90 เมกะเฮิรตซ์ เวียงป่าเป้าเรดิโอนี่เนาะ 90 เมกะเฮิรตซ์ อันนี้หมู่เฮาตังหลาย ถ้าได้ยินได้ฟัง ก็จะลองไปเปิดฟังผ่อก็ได้เนาะ ไปเปิดฟังผ่อก็ได้ 90 เมกะเฮิรตซ์ แต่เฉพาะในบริเวณ สองสามอำเภอใก้เคียงนี่เน่อ บ่ฮู้ว่าตังไก๋ๆ เปิ้นจะไปกั๋นก่อ ตุ๊ลุงก็บ่ได้ติดต๋าม เวลาเปิ้นโทรศัพท์มานี่ ก็บ่ได้ยินเขามาบอกมารายงานนะ ว่ามีคนฟังไปเถิงตี้ไหนพ่อง ก็คงจะไก๋อยู่เหมือนกั๋นเนาะ ก็ขออนุโมทนาคืนนี้ ค่ำนี้คืนนี้ เหมือนเดิม ตี้เก่าเวลาเดิม คืนวันจันทร์ เฮามาเจอกั๋น มาปะกั๋น ในคลื่นความถี่แห่งนี้ ตี้จื้อว่า จื้อรายก๋านว่าเพื่อนคนหลับเดิ็ก เพื่อนคนหลับเดิ็ก ดำเนินรายก๋านโดยตุ๊ลุงดอย ตุ๊ลุงดอย จื้อเป๋นตางก๋านก็ว่าพระครูปฏิภาณธรรมทิน เจ้าอาวาสวัดพระธาตุม่อนจอมผ่อ นี่เป๋นภาษาจาวบ้านตี้เปิ้นฮ้องกั๋น ติดปากมาตั้งแต่สมัยใดบ่ฮู้ละ ม่อนจอมผ่อ ได้มีก๋านตั้งจื้อเป๋นตางก๋านว่า จื้อว่าวัดอรัญญวิเวกคีรี วัดอรัญญวิเวกคีรี ตั้งอยู่ตี้ตำบลเวียง อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ปี้น้องอยู่ต่างบ้านต่างจองก็ บางเตื้อก็อาจจะบ่ได้ยินฮู้เนาะ ว่า โอ้ ตุ๊ลุงจัดรายก๋านนี่เป๋นตุ๊เจ้าอะหยังแน่ ตุ๊เจ้าตุ๊ลุงดอยเน่อ ฮ้องกั๋นง่ายๆ ละอ่อนเขาฮ้องอั้นลอ ตุ๊ลุงดอยนะ มันจ๋ำง่ายดี เพราะอยู่บนดอย ในคลื่นสีขาวของเฮานี่ ตุ๊เจ้าอยู่บนดอยก็หลายต๋นอยู่เน่อเนาะ โอ้ หลายต๋น ตุ๊ลุงยองก็อยู่บนดอยนะ ดอยตุ๊ลุงยองนี่ว่าดอยน้อยอี้หว่า ตุ๊ลุงต้านพระครูกัลยาณปราโมทย์ก็อยู่ดอยเนาะ ก็อยู่ดอยเหมือนกั๋น ต้านพระครูมันหยังแถม ต้านพระครูกัลยา แล้วก็ต้านพระครู จ๋ำจื้อบ่ได้แล้วหั้น นึกบ่ออก ต้านตุ๊ลุง ตุ๊ปี้ ตุ๊ลุงวรรณชัย นี่ ไปฮ้องตุ๊ลุงวรรณชัยนี่ โอ้ จะบ่ได้กิ๋นแก๋งผักกูดอั้นเน่อ ฮ้องต้านอาจ๋ารย์วรรณชัยเนี่ย อาจ๋ารย์วรรณชัยนี่ก็อยู่ดอย โอ้ อันนี้ซ้ำอยู่ดอยไก๋ สูงเนาะ ดอย ถ้าจะสูงเหลือเปิ้นน่ะ ในบรรดาคลื่นสีขาวนี่ อาจ๋ารย์วรรณชัย คลื่นสีขาว มีแถมหลายต๋นหลายองค์อยู่บนดอย แต่ว่าบนดอย ตางเมืองฝางก็อยู่บนดอยเหมือนกั๋นลูเนาะ ดอยเปิ้นบ่สูงเต้าใด ตี้เปิ้นอยู่จ๋ำวัดหั้น อันนี้ก็ตุ๊ลุงดอย ดำเนินรายก๋าน ทำเวลาตี้เปิ้นได้ถวายมา หื้อมันเกิดประโยชน์ หื้อนักตี้สุด เต้าตี้จะนักได้ ญาติโยมเฮาตังหลาย ก็ตักตวงเอาเต๊อะเนาะ ก้อนใก้ไส้เอา อันใดมันเป๋นประโยชน์ มันจะหื้อคุณแก่ก๋านฟัง ก็เซาะไส้เอา มันอาจจะมีบ่นักอะนะ บางทีก็อู้ไปตั้ง 2 ชั่วโมงเนี่ย อาจจะได้ข้อเตือนจิตสะกิดใจ๋หื้อสักสองสามประโยค ตี้ปึงอกปึงใจ๋ แล้วก็นำเอาไปใจ๊ได้นี่นะ เอาไปปรับเปลี่ยนพฤติกรรม ไปเปลี่ยนความฮู้สึกเก่าๆ เดิมๆ นะ ถ้ามันบ่ถูกบ่ต้องจาใดก็เอาไปปรับไปเปลี่ยน ยังบ่ได้นักก็ขอหื้อได้น้อยๆ จ๋ำได้ไปเนาะ จ๋ำคาถาไปก่อนก็แล้วกั๋น คาถา โอ้ ได้แจกคาถามาจัดนักนี่เนาะ เดี๋ยวทบทวนหื้อหน่อย ทบทวนตี้ว่า ญาติโยมตังหลาย ตั้งแต่ตุ๊ลุงดอยอู้มาเนี่ย มีความเข้าใจ๋เรื่องใดพ่องนี่เนาะ อันดับแรกก็เรื่องก๋านกิ๋นก๋านตานเนาะ ก๋านกิ๋นก๋านตานตุ๊ลุงเกยบอกเนาะ บ่ใจ้ว่าโดยความฮู้ของตุ๊ลุงคนเดียวนะ ไปเอาหลักฐานในธรรมมาบอกหื้อฟัง วันก่อนนั่นก็มีคนถาม ถามอยู่จาอั้นน่ะ ตุ๊ลุงมันจั่งแต๊วะ กั๋นอัน ผัวต๋ายแล้วเมียตานขันข้าวหื้อบ่ได้กิ๋นอี้นะ เปิ้นว่าบ่ดีตานวะ จั่งแต๊วะตุ๊ลุง ตุ๊ลุงก็บอกไปแล้ว บอกหลายเตื้อตวย อันตี้บอกนี่ก็บอกว่า โอ้ เข้าใจ๋ผิดเน่อ ผัวต๋ายเมียต๋าย คนตี้อยู่ตังหลังตานขันข้าวหื้อ บ่ได้กิ๋น บ่ได้ฮับ บ่ได้กิ๋น เอาอะหยังมาว่า ก็เอาตี้ว่า เวลาต๋ายแล้วเปิ้นหังตัดเหียนี่ ตัดสายผัวสายเมีย ตัดสายผัวสายเมีย ตานขันข้าวหื้อก็บ่ได้กิ๋นอะ เอ มันจั่งแต๊วะ ตุ๊ลุงได้อ่านในธรรมนะ ตุ๊เจ้ากู้ต๋นนะ เปิ้นอ่านในธรรมมาแล้ว เปิ้นบอกว่าได้อยู่เน่อ ถ้ากึ๊ดเติงหาก็หื้อตานขันข้าวไปหากั๋นเหีย เมื่อเฮาเป๋นยังคนนี่ยังฮักกั๋นแปงกั๋น กิ๋นข้าวกิ๋นน้ำก็กึ๊ดเติงหากั๋น ต๋ายไปแล้วก็ตานขันข้าวขันน้ำไปหื้อเหีย ในธรรมเปิ้นบอกว่า กั๋นเถิงเดือน 12 ใก้จะเถิงเดือน 12 เป็งมาเนี่ย เปรตตี้เป๋นผัวก็ล่นไปเซาะหาเมีย ว่าเมียกูอยู่ไหน ลูกกูอยู่ไหน ญาติโกโหติกากูอยู่ไหนนะ ล่นไปเซาะหาของกิ๋นของตาน อันนี้แม่ละอ่อนฝากมาหื้อลู อันนี้ป้อละอ่อนฝากตานมาหื้อลู เนี่ย ก็มีอยู่ แต่บางคนบ่ได้ตานไปหื้อ เพราะเข้าใจ๋ผิด กึ๊ดว่าตัดกั๋นแล้ว ตัดผัวตัดเมียกั๋นแล้ว บ่ดีตานไปหา มันเป๋นความเข้าใจ๋แบบป่าๆ คุ้มๆ เนาะ อันตี้ว่าตัดนั่นน่ะ มันตัดบ่แต๊นะ เนาะ ตุ๊ลุงว่าตัดบ่แต๊ ตัดเพียงแต่ว่าหื้อมันป๊นขี้ปากจาวบ้านไปบ่ดาย จาวบ้านบางกลุ่มมันว่าลู มันยังบ่ตัดเหียนั่นเนาะ กั๋นป่วยออดๆ แอดๆ มานั่นเนาะ มันบ่ตัด เป๋นแต่มันบ่ตัดนั่นน่ะกะ ตุ๊ลุงว่ามันตัดบ่แต๊ ตัดบ่แต๊นี่อย่างใด ถ้าตัดแต๊ๆ นะ ต้องตัดจริงๆ ตัดสายผัว ตัดสายเมีย ตัดมรดกตกทอด ตัดบัญชีในธนาคาร ตัดบ้านตัดเฮือน ต้องบ่เอาหยังของมันสักอย่างอะ อี้กะ ตัดอะเนาะ มรดกทุกอย่าง ตัดไปเลย บ่เอาไปขี้ บ่ต้องไปเกี่ยวข้องหยังของเขาอะ อันนี้บ่ตัดนี่ สตางค์ในธนาคารมีเต้าใด มีเซาะหาอยู่เนาะ ก็เอาสตางค์ในธนาคาร ก็เอามรดกตี้จ้วยกั๋นเฮกั๋นหานั่นน่ะกะ เอามาเป๋นของกิ๋นของตาน ตานหื้อกั๋น เฮาจะได้จื้อว่าเวลาเดือน 12 เป็งมาแล้ว ฝูงเปรตต่างๆ เหล่านั้นจะได้บ่แจ้งบ่ด่าเฮา ว่าเป๋นผู้ตี้ลืมบุญลืมคุณนี่นะเนาะ มรดกตกทอด ไฮ่นาสาโท เงินทองอะหยังต่างๆ ตลอดจ๋นเถิงลูกหลาน เหล่านี้ก็ได้สืบๆ ต๋ามๆ กั๋นมาอยู่ เพราะฉะนั้นหื้อเข้าใจ๋ทำไม เข้าใจ๋ว่า ผัวตานไปหื้อเมียก็ได้ เมียตานไปหื้อผัวก็ได้ อันนี้ เข้าใจ๋เนาะ จะไปฟังกำป่ากำคุ้มนะ หมู่นั้นเปิ้นว่ามันบ่มีหลักฐานนะ มันบ่มีหลักฐาน แต่อย่างตุ๊เจ้าเปิ้นว่านี่เปิ้นมีหลักฐานนะ ในธรรมเปตพลีนั่นแหละ ธรรมตี้เปิ้นเอาเตสน์เดือน 12 เป็งน่ะ ตั้งใจ๋ฟังเต๊อะ เถิงจะเข้าใจ๋ แล้วแถมอย่างนึ่งเนาะ ตี้เกยบอกเกยกล่าวกั๋น เรื่องเกี่ยวกับก๋านหยาดน้ำนี่ โอ้ อันนี้ก็เป๋นห่วงเป๋นหามกั๋นแต๊เนาะ ถามความหมาย ความหมายของก๋านหยาดน้ำนี่มันหมายความว่าจาใด หยาดน้ำนี่ความหมายของมันคือ เอาเป๋นสักขีพยานลูก เอาเป๋นสักขีพยานว่า ก๋านตานของเฮาในครั้งนี้ ออกมาจากจิตจากใจ๋ ได้สละตานไปแล้ว ตึงบ่ห่วงข้องอะไร เหมือนน้ำตี้เฮาหยาดลงไปนี่ ตึงบ่เก็บมาใส่ขวดใส่ถ้วยแถมเมาะนี่นะ หยาดโป้นขวดไปแล้วก็คือแล้ว แล้วอกแล้วใจ๋ อันนี้คือหยาดน้ำ เป๋นข้อเปรียบเทียบ เป๋นบุคลาธิษฐาน เปิ้นไปเอากำบาลีตี้ว่า ยะถาวาริวหา ยะถาวาริวหา ปูรา ปะริปูเรนติ สาคะรัง เนี่ยเนาะ ก๋านหื้อตานของเฮา เหมือนกับก๋านหยาดน้ำเนี่ย เหมือนพระจันทร์ในวันเพ็ญเดือนเป็ง มีความบริสุทธิ์ผุดผ่อง นี่ แล้วก็มาอ้างว่า ก็มีข้ออ้างหรือว่าข้อหลักฐานหลายๆ ตี้ บอกว่าพระเจ้าพิมพิสาร ตานหื้อเปรตหื้อผีตี้เป๋นญาติของเปิ้น เปิ้นก็หยาดน้ำหมายตานไปหื้อ หลั่งทักษิโณทก อีโล หลั่งทักษิโณทก พระเจ้าพญาเวสสันดร หื้อจ๊างปัจจยนาเกน พระเจ้าพญาเวสสันดร หื้อนางมัทรี พระเจ้าเวสสันดร หื้อสองกุมารเป๋นตาน ก็หยาดน้ำ นี่ หยาดน้ำ ก๋านหยาดน้ำนี่เป๋นสักขีพยาน เป๋นสักขีพยาน ใผเป๋นผู้ฮับฮู้ เป๋นสักขีพยานหื้อแก่เฮา ก็แม่นางธรณีนั่นน่ะ แม่นางธรณี ก็คือแม่นางแผ่นดินนี่แหละ ธรณีก็คือแผ่นดินเนาะ แม่นางแผ่นดิน แม่นางธรณีนี่แหละ เป๋นสักขีพยาน ได้ฮับเอาน้ำหยาดของเฮาไว้ อย่างในกำโอกาสเวนตานน่ะเนาะ เปิ้นได้อ้างเถิงพระพุทธเจ้าของเฮาเนี่ย ได้สร้าง โพธิสมภารมา ได้สร้าง บารมีมานี่ สี่อสงไขยป๋ายแสนมหากัป ก๋านทำบุญทำตานของพระองค์ต้านก็ได้มีก๋านตรวจน้ำหยาดน้ำลงเหนือหน้าแผ่นดิน แล้วแม่ธรณีนี่ก็ฮับเป๋นสักขีพยาน เป๋นสักขีพยาน เถิงต๋าอับต๋าจ๋นมาแล้ว มีหลักฐาน มีหลักฐาน เถิงต๋าอับต๋าจ๋นมา ได้ยกหลักฐานขึ้นมาอ้างว่าได้ทำบุญทำตานแต๊กาบ่แต๊นะ เนี่ยคือหยาดน้ำหื้อเป๋นสักขีพยาน เพราะในกำโอกาสเวนตานจะมี แต่ก่อนเกยได้ยินคนเฒ่าคนแก่เปิ้นโอกาสเวนตานบอกว่า พระพุทธองค์เฮาก็บ่มีใจ๋เบามั่นเตี้ยง พระพุทธเจ้าเสี้ยงกระทำบุญ นึกเถิงปารมีคุณอันต๋นต้านได้สร้าง บ่อาจอ้างกรรณนา จึ่งเยือกมือขวาว่าสัญญากล่าวจี้ ถัดนั้นก็หมายมีแม่นางธรณีก็มารูดมวยผม ก๋ายเป๋นแม่น้ำไหลถมทุท่วมถาก ฝูงหมู่มารร้ายพ่ายกระจัดกระจาย อันนี้เปิ้นอ้างเถิงต๋อนตี้พระพุทธองค์ก่ำลังนั่งบำเพ็ญเพียรอยู่ตี้ต้นไม้ ปื้นต้นไม้สะหลีมหาโพธิ์ ยามนั้นมีพญามารมาลู่จิงเอาแต้นแก้วของพระพุทธองค์ พระพุทธองค์ก็บอกว่า ดูก่อนมาร แต้นแก้วนี่บ่ใจ้ของพญามารนะ พญามารก็ว่าเป๋นของเฮา บ่ใจ้เป๋นของต้านนะ พระพุทธเจ้าก็บอกว่า เป๋นของอาตมานะ เกิดขึ้นด้วยบุญบารมี เกิดขึ้นด้วยทานบารมีของเฮา แต้นแก้วนี่จึงมาเป๋นแต้นแก้วหื้อเฮาได้นั่งตรัสฮู้นี่ เฮาจะตรัสฮู้ในวันพูกวันฮือนี่แหละ พญามารก็มาลู่จิงเอา บอกว่าแต้นแก้วน่ะเป๋นของเฮา บ่ใจ้เป๋นของต้าน ถ้าเป๋นของต้านมีอะหยังเป๋นสักขีพยาน ต๋อนนี้พระพุทธองค์ต๋อนนั้นยังบ่ได้ตรัสฮู้เตื้อลู่ ยังบ่ได้ตรัสฮู้เตื้อ ต๋อนตี้พญามารมาแย่งชิงเอาแต้นแก้วน่ะ พระพุทธองค์ว่า ถ้าจะเอาสักขีพยานก็ได้ก่ะ จี้มือลงไปส่องหน้า จี้มือลงไปบนดินน่ะ แม่นางธรณีนี่ นี่เป๋นพยาน บ่เจื้อลองถามแม่นางธรณีผ่อลอ แม่นางธรณีก็บอกว่า แม่นแล้ว พระพุทธองค์ได้บำเพ็ญบารมีมาสี่อสงไขยป๋ายแสนมหากัป แต่ละภพแต่ละกัปของเปิ้นนั้นได้หยาดน้ำลงเหนือหน้าแผ่นดิน ข้านี่แหละเป๋นพยาน ได้ฮับไว้ทุกๆ ครั้ง บ่เจื้อข้าจะรูดมวยผมหื้อผ่อ แล้วแม่นางธรณีก็รูดมวยผม หูดลง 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 น้ำหยาดตี้พระพุทธเจ้าตี้เป๋นพระโพธิสัตว์นั่นน่ะ หยาดน้ำลงเหนือหน้าแผ่นดินนี่ ไหลออกจากเส้นมวยผมของแม่นางธรณี ไหลออกมาติ๊กๆ จ๋นกระทั่งมาเป๋นแม่น้ำนอง แม่น้ำใหญ่ใก้นอง ไหลท่วมหมู่พญามารตังหลายอยู่บ่ได้ ปากั๋นกระจัดกระเจิงหนีไป เขาออกไปป๊นขอบฟ้าจักรวาล ถอยทัพออกไปเลย อันนี้พระพุทธเจ้าอ้างเถิงแม่นางธรณี เป๋นสักขีพยาน เถิงก๋านตี้ได้หยาดน้ำลงเหนือหน้าแผ่นดิน อันนี้เป๋นตี้มาตี้ไปตี้หื้อเฮาตังหลายได้หยาดน้ำ เป๋นปุคคลาธิษฐาน คือข้อเปรียบเทียบ ข้อยกตั๋วอย่าง แล้วบางคนบอกว่า โอ้ ตุ๊ลุง ถ้าเฮาลืมน้ำหยาดแล้ว เยียะจาใดอะ ลืมน้ำหยาดก็บ่เป๋นหยัง หยาดน้ำใจ๋ หยาดน้ำใจ๋ เพราะว่าน้ำมันมีหลายน้ำนี่เนาะ น้ำต้น น้ำหม้อ น้ำขวด น้ำใจ๋ก็มีลูก น้ำใจ๋ บางคนบอกต่อไปแถมหน้อย น้ำใจ๋ใค่พญาอินทร์ก่าตุ๊ลุง ก็แล้วแต่อันนั้นนะ แต่ว่าน้ำใจ๋นี่ มันหยาดบ่ฮู้จักเสี้ยงจักสุด น้ำใจ๋ก็ก๋ายเป๋นน้ำธรรมตวยแถม เนี่ย น้ำธรรม น้ำธรรมก็ไปล้างใจ๋ น้ำใสล้างหน้า โอ้ สุดไปปู๊นแล้ว น้ำ หยาดน้ำลงไป แต่เวลาหยาดน้ำก็ก้อยๆ หยาด บางคนนี่หยาดน้ำสักแต่ว่าหยาด ถอกลงไปกวักนะ ถ้าเวลาจะเอาน้ำหยาดไปถอกก็หะบั้ง หะเข้าก็ไม้เส้า อย่างอี้มันก็บ่ถูกต้อง ก้อยๆ หยาดลงไป อธิษฐานลงไป เผื่อแผ่เมตต๋าไป ก๋านทำบุญทำตานของข้าพเจ้าในครั้งนี้ ขอน้ำนี้จงเป๋นสักขีพยาน แม่ธรณีรับเป๋น แม่ธรณีโปรดได้ฮับฮู้ฮับทราบเน่อ เนี่ยเนาะ ก๋านทำบุญทำตานของข้าพเจ้า ข้าพเจ้าได้ถวายตานไปแล้ว ของตานออกจากตั๋วก็คือออกจากใจ๋ เมื่อออกจากใจ๋ไปแล้วก็บ่มีความห่วงข้องอะไร ในสิ่งของตานเหล่านั้น สบายใจ๋เมื่อได้หื้อตาน เหมือนน้ำออกจากขวดมีความเบา ฉันใด ของตานตี้ออกจากใจ๋ไปแล้ว ออกจากตั๋วไปแล้ว ทำหื้อใจ๋เบาสบาย ฉันนั้น อันนี้ก็จื้อว่า น้ำหยาดแทนน้ำใจ๋ อันนี้ก็อู้มาตะเมินน่ะ ทบทวนหื้อกั๋นฟัง ว่าอย่างน้อยๆ ก็ได้เข้าใจ๋อะเนาะ ได้เข้าใจ๋เรื่องหยาดน้ำ ได้เข้าใจ๋เรื่องก๋านตาน ไปหื้อภูตผีปีศาจ แล้ววันนี้จะมาทบทวน มาทบทวนเรื่องก๋านตานแถมเนาะ ก๋านตานนี่ ก๋านหื้อตานนี่ พระพุทธองค์ทรงสรรเสริญสังฆทานเนาะ ทรงสรรเสริญยกย่องว่า ก๋านให้ ทานแบบสังฆทานนั่นน่ะ ดีกว่าปาฏิปุคคลิกทาน จะดีกว่าหื้อตานเป๋นส่วนบุคคลบุคคลไปเนาะ พระพุทธเจ้าเปิ้นยกย่องสังฆทาน มีเรื่องราวหลายครั้งหลายอันหลายอย่าง ตี้อันในพระไตรปิฎก ใน เรื่องพุทธประวัติอะหยังต่างๆ เปิ้นได้อธิบายไว้ ต้านพระคุณเจ้าครูบาอาจ๋ารย์ตังหลาย เปิ้นก็ได้เอามาบอกมากล่าวหื้อหมู่เฮาตังหลายอยู่จาอั้นน่ะ แต่จะ ให้สังฆทานหรือว่าให้ทานเป๋นส่วนตั๋วก็แล้วแต่ ก็จื้อว่าก๋านหื้อตาน ทีนี้ต่อจากก๋านหื้อตานนั้น อย่าลืมแผ่เมตต๋า อย่าลืมแบ่งส่วนบุญตี้เฮาได้ตานไปแล้ว หื้อแก่ผู้อื่นตวย ก๋านตี้หื้อตานแก่ผู้อื่นนั้น แบ่งผลบุญหื้อแก่ผู้อื่นนั้น มีอยู่สองนัยยะเนาะ นัยยะก่อนตี้จะหื้อตาน ก็แบ่งส่วนบุญหื้อแก่ผู้อื่น เปิดโอกาสหื้อเปิ้นได้มีส่วนในก๋านร่วมทำบุญทำตานกับเฮาตวย นี่เฮาแบ่งบุญ ตี้เฮาจะทำนั้นหื้อแก่คนอื่น แต่ต้องเลือกดูนะ เลือกดูให้ดี คนตี้เปิ้นชอบกิ๋นชอบตาน คนตี้เปิ้นชอบทำบุญ เฮามีโอกาสเฮาก็บอกหื้อเปิ้น คนตี้เปิ้นบ่ชอบธรรม ก็เพียงแต่เฮาบอกก๋ายไป วันพูกวันฮือจะไปทำบุญตี้หั้นตี้นี่เน่อ ไปตวยกั๋นบ่ นะ ถ้าเขาพร้อมตี้เขาจะไป เขาก็บอก เออ ก็ดีละ ขอบคุณเน่อ จะไปตวย ถ้าเขาบ่พร้อมเตื้อก็ว่า เออ ไปก่อนเต๊อะเน่อ บ่พร้อมเตื้อ งานนี้บ่ต้าเตื้อ บ่ไปเตื้อเน่อ นี่ อันนี้บอกกั๋นดีๆ ถ้าไปเจอใส่กำบ่ดีก็ ฮะ บ่ต้ามาบอกอะ มึงใค่ตาน มึงยังบ่ตานคนเดียวมึง อันนี้ต้องเกียมตั๋วเกียมใจ๋ไว้ตวย ก่อนตี้จะบอกหื้อใผต้องเกียมใจ๋ไว้ มันจะมีผลลัพธ์มาสองอย่าง อย่างตี้นึ่ง เขาจะตอบรับด้วยความยินดี เมื่อยังไม่พร้อม เขาก็บอกว่าไม่พร้อมเตื้อเน่อ ไว้โอกาสหน้าน้อ นี่ ปากม่วนจ๋าหวาน แหมรายนึ่ง เฮ้อ กูบ่ไป มึงใค่ไปก็ไปเต๊อะ นี่ อันนี้ก็บางทีก็จะทำหื้อเฮาเสียความฮู้สึก ก็ต้องเตรียมตั๋วเตรียมใจ๋ เขาจะตอบมาอย่างใดเฮาก็ฮับได้ แต่ข้อสำคัญนี่ ก๋านทำบุญทำตานนี่ อย่างตี้ว่าน่ะ จะไปเยียะคนเดียว พยายามแบ่งบุญหื้อแก่คนอื่นก่อนตี้จะไปทำ จวนกั๋น ชักชวนกั๋น ถ้าเปิ้นพร้อมเปิ้นก็ไป เฮาก็ได้บุญสองต่อ ถ้าเปิ้นบ่พร้อมตี้จะไป เฮาก็ บ่เสียใจ๋ บ่โขด บ่แสดงอาก๋านบ่ปอใจ๋ เปิ้นบ่พร้อม บ่ไปก็แล้วไป เฮาก็จวนคนอื่น หรือบ่อั้นก็ทำเอาคนเดียว แต่บางคนขี้จี้บุญน่ะ จะบอกหื้อคนอื่นก็กั๋วเปิ้นลู่เอาบุญ บางทีก็ไปตั้งความกึ๊ดไว้หื้อก่อนน่ะ บอกหื้อเขาอะ เป๋นก๋านเขา เป๋นเวียกเป๋นก๋านเขา ก็เปิ้นบอกว่าก๋านทำบุญ ถ้าเฮาจวนหื้อคนอื่นทำ เฮาได้บุญหลายต่อ ถ้าเฮาทำคนเดียว เฮาก็ได้บุญคนเดียว ได้ต่อเดียว ต่อเดียวนี่ ได้คนเดียวนี่ อยู่คนเดียวนะ ได้ดีก็ได้ดีคนเดียว มีความสุขก็มีความสุขคนเดียว เฮาอยู่ตวยกั๋นในสังคมนี่ อะหยังโดดเดี่ยวเดียวดายนี่มันบ่ใจ้ม่วนลอ มันต้องมีกู้มีเปื้อน ถ้ากู้ตี้ดีเปิ้นก็เรียกว่ามีกัลยาณมิตร ถ้ามีกู้ตี้บ่ดีก็เรียกว่าพาลมิตร มีมิตรเป๋นพาล มีพาลเป๋นมิตร โจ๋รมิตร โจ๋รมิตร มีมิตรเป๋นโจ๋ร เปิ้นบ่เรียกว่ามิตรก้าเนาะ เปิ้นเรียกว่าสหาย เพื่อน มีเพื่อน เพื่อนเป๋นคนดี กัลยาณมิตร กัลยานี่ก็คือดีงามลูก ดี ตึงดีตึงงาม กัลยา ตึงดีตึงงาม หรือว่าปานก๋างเนาะ กัลยา จะไปดีคนเดียว โรยคนเดียวบ่แจ้ม่วน ตี้โรยคนเดียวบ่ม่วนนี่จาใด มีทรัพย์สมบัติ มีข้าว มีของ มีเงิน มีทอง แต่บ่มีเปื้อนฝูง ญาติโยมตังหลาย คนจะใจ๊ก็บ่มี คนจะขอจะวานก็บ่มี ใผตึงมายื้อหน้ายื้อต๋ากำแล้ว จะมีก๋านมีงานก็จ้างเอา จ้างเอา นี่ มีเงินก็จ้างเอา จ้างเอา บางเตื้อนี่ไปจ้างใผ ใผก็ตึงบ่มา นี่ เพิ่มก้าจ้างเต้าใดก็ได้ เขาก็ตึงบ่มา เพราะว่ามันบ่เกยเป๋นมิตรกั๋นมาก่อน บ่เกยจักเกยจวน บ่เกยจุง ก็เลยทำหื้อขาดมิตร ขาดเปื้อน ขาดฝูง ขาดสหาย เถิงจะร่ำจะรวย แต่ก็ยังต้องก๋านมิตร ต้องก๋านเปื้อนอยู่ เฮาอยากจะได้เปื้อนตี้ดี เพราะฉะนั้นเวลาเฮาจะไปทำคุณงามความดี เฮาก็ต้องเจิญ จักจวนเปื้อนเฮาไปทำในตางตี้ดี เขาก็จะได้มาเป๋นเปื้อนตี้ดีแก่เฮา ตรงกั๋นข้าม ถ้าเฮาเกยไปจักจวนใผไปทำในตางตี้บ่ดี ผลสุดท้าย ผลตี้ได้ฮับตี้เรียกว่าวิบากกรรม ก็จะมีคนมาจักจวนเฮาไปในตางตี้บ่ดี จักจวนเฮาตกลุ่มตกจม จักจวนเฮาเสียหาย จักจวนเฮาไปลงทุนแล้วก็ขาดทุน ถูกเปิ้นซ้อเปิ้นโกง จักจวนเฮาร่วมหุ้นร่วมทุนร่วมหยังก็แล้วแต่เต๊อะ ผลสุดท้ายก็โดนต้ม โดนตุ๋น โดนหลอก โดนอะหยังไปอะ ก็เพราะว่าเฮาเกยจวนเขาไปเยียะในตางตี้ไม่ดี เขาก็จึงมาตอบส้ายเฮา จะฮู้หรือบ่ฮู้ เวรกรรมมันเมื่อมันมาเถิงแล้วมันก็ต้องทำหน้าตี้ของมัน ทำหน้าตี้ของเวร ทำหน้าตี้ของกรรม ทำหน้าตี้ของวิบาก จะหลบหลีกลี้หนีไปตี้ไหนก็ตึงบ่ป๊น ก็ตางตี้ดีก็ต้องจักจวน แนะนำไปในตางตี้ดี เมื่อจักจวนแล้ว เขาทำดีเราก็อนุโมทนา เขาทำไม่ดีเราก็เฉยๆ เขาไม่ยินดีทำ เราก็เฉยๆ อย่าไปแสดงความไม่พอใจออกมา อันนี้ก็จะหื้อข้อเพิ่มเติมเนาะ บ่ดีทำคนเดียว บ่ดีรวยคนเดียว บ่ดีเด่นคนเดียว จวนกั๋น จักจวนกั๋น จะมีพรรคพวกเปื้อนฝูง จะมีกัลยาณมิตร เมื่อจวนแล้วทำ เราก็อนุโมทนา ไม่ทำเราก็เฉยๆ เปิ้นเรียกว่า เจริญพรหมวิหารตังสี่เนาะ มีความฮักความเอ็นดู ก็จักจวนกั๋น เมื่อเขาทำตวยในตางตี้ดีก็อนุโมทนา เรียกว่ามุทิตา ความพลอยยินดี ในเมื่อจักแล้ว จวนแล้ว แนะนำแล้ว เขาแสดงกิริยาอาก๋านบ่ปออกบ่ปอใจ๋ หรือว่าไม่ทำ เฮาก็วางอุเบกขา เนี่ย ทำอย่างนี้จื้อว่าเฮาได้เจริญพรหมวิหาร ได้เจริญปฏิบัติธรรม พรหมวิหารตังสี่ อย่างนี้ อันนี้ก็เป๋นก๋านปฏิบัติธรรมอย่างนึ่งของหมู่เฮาตังหลาย เฮาอยู่ตวยกั๋น มีความหวังดีต่อกั๋น เอื้อเฟื้อกั๋น มันเป๋นสิ่งตี้ยากเหมือนกั๋นนะ บ่ใจ้ง่ายสักกำอะ แล้วก็จะเป๋นอุปนิสัยติดเนื้อติดตั๋วของเฮาไปข้ามภพข้ามชาติ ชาติปัจจุบันนี้เฮาตั้งอกตั้งใจ๋เยียะดีทำดี คุณงามความดีนั่นก็จะสนับสนุนเฮา เถิงต๋าอับต๋าจ๋นมา บุญกุศลต่างๆ ก็เข้ามาจ้วยหื้อป๊นจากความตุ๊กข์ จ้วยหื้อป๊นจากความตุ๊กข์ ความยาก ความลำบาก แต่เฮาจะไปรีบร้อน หรือว่าเฮาจะไปเรียกร้องเอาบ่ได้ ก๋านกระทำเป๋นหน้าตี้ของเฮา ก๋านหื้อผลเป๋นหน้าตี้ของกรรม เมื่อเฮาเยียะไปทำไป กรรมอันใดตี้มันส่งผลหื้อเฮาได้ดี ก็เรียกว่าเป๋นบุญญกรรม เป๋นบุญญกรรม ตี้หื้อเฮาได้บ่ดีก็เป๋นบาปกรรม เรื่องเหล่านี้เป๋นความละเอียด ก็ต้องหมั่น หมั่นได้ยินได้ฟังไปเรื่อยๆ ฟังไป คนเฮาบ่ใจ้เหมือนกั๋นกู้คนเนาะ บางคนเกิดมาจากต๊องป้อต๊องแม่เดียวกั๋น ยังบ่เหมือนกั๋น นิสัยคนละอย่างไปเลยก็มี บางคนเกิดมาจากต๊องป้อต๊องแม่เดียวกั๋นแต๊ๆ คนนึ่งมีจิตใจ๋โอบอ้อมอารีเอื้อเฟื้อเผื่อแผ่ แถมคนนึ่งมีจิตใจ๋โหดเหี้ยมอำมหิต เป๋นคนมีความเป๋นพาลอยู่ในใจ๋ มีความขี้โลภ โลภโมโทสันเนาะ โลภโมโทสัน ฉ้อโกง เบียดบัง เอาอย่างใดก็มี บางคน บางครอบครัว มีลูกเป๋นสามเป๋นสี่ แต่ลูกสามสี่คนนั้น นิสัยบ่เหมือนกั๋นสักคน น้อยนักตี้จะเหมือนกั๋น ส่วนมากแล้วจะบ่ใค่จะเหมือนกั๋น อันนี้ก็เพราะว่า กรรม บุญนำกรรมแต่ง ตี้ได้สร้างมามันต่างกั๋น ตี้มาเกิดตวยกั๋นนั้น อันนั้นก็มันเป๋นกรรมแถมอย่างนึ่งเนาะ เป๋นกรรมแถมอย่างนึ่ง ตี้ได้มาเกิดตวยกั๋น กรรมเปิ้นเรียกว่า กัมมัง สะเต วิภัชชะติ กรรมมันจ๋ำแนกหื้อเฮาได้ฮับผลต่างๆ จะไปกึ๊ดว่าป้อแม่เป๋นคนดีแล้วจะได้ลูกเป๋นคนดีเหมือนกั๋นหมด มันเป๋นไปบ่ได้เหมือนกั๋น วันนั้นได้ยินเขาอู้กั๋น ได้ยินเขาอู้กั๋นในรถมา ว่า คนยากคนจ๋น คนยากคนจ๋น มีลูกมาก เนาะ ลูกนัก สองคน สามคน สี่คน ห้าคน เกิดมาอยู่ติ๊กๆ เกิดมาอยู่กับคนยากคนจ๋นอยู่ติ๊กๆ แต่คนร่ำคนรวย คนมีฐานะอันปอจะมีกิ๋น เขียมลูก ลูกเขียม บ่ใค่มีลูกมีเต้า ใค่ได้แต๊เน่อ บางครั้งเถิงกำไปบนบานศาลกล่าวไปตี้ไหน ไหว้พระไหว้เจ้า ก็ไปขอ ขอหื้อได้ลูก ขอหื้อได้ลูก ก็บ่มี สมัยใหม่ซ้ำ ใจ๊ระบบ ใจ๊ระบบอะหยัง เอาลูกไปฝังไว้ในต๊องเลย ดู ดู เอาไปฝังไว้ในต๊อง เอาเจื้อไปฝังไว้ในต๊อง แล้วก็หื้อมันเป๋นลูกออกมา เพราะว่าบ่สามารถตี้จะหื้อลูกโดยธรรมชาติได้ ก็ใจ๊ระบบวิธีใหม่ ฝังเอา เนี่ย อันนี้ก็ฟังไปได้ยินไปก็มากึ๊ดเถิงหลักธรรม หลักธรรมนะ คนตี้ลูกมาก แต่ยากจ๋น ยากจ๋นแต่ลูกมาก เป๋นเพราะอะหยังจ๊า เฮาลองมากึ๊ดใจ๋ผ่อ ใผกึ๊ดใจ๋อย่างตุ๊ลุงพ่องนี่ ตี้ลูกมาก ตี้ยากจ๋น คนยากจ๋นมีลูกมาก ก็เพราะว่า ก็เพราะว่า